하얀 정의에 쓰여진 꿈들은 어느새 현실이 되고 새롭게 꿈꾸는 오늘, 지금 너와 나, 우리 또 한 번 시작해 신나는 일상, 애터미 10주년 꿈을 꿔봐, 신나는 선 꿈꾸는 그대로 꿈꾸는 너나, 우리 애터미 10주년 용기내봐, 시작해봐, 우리가 함께할게 두다 두다, 남의 일을 편하게 꿈꾸는, 당신은 하루 본인이야 신나는 일상, 애터미 10주년 꿈을 꿔봐, 신나는 선 꿈꾸는 그대로 꿈꾸는 너나, 우리 애터미 10주년 용기내봐, 시작해봐, 우리가 함께할게 꿈을 이룬 10년 새로 꿈꾸는 생년 꿈꾸는 것과 que... 감사합니다.